김제 지평선에 적다. 김유석. 들길을 걸어보면 또 어떨까? 지금은 대부분 말끔한 시멘트 포장으로 변해버렸지만 한마장 남짓 학교를 오가던 그 신장로를 기억하겠니? 수레바퀴에 달은 양쪽 맨흙 사이 길게 따온 풀섭이 긴 세줄띠 길은 우리들만의 기찻길이었지. 평소에 나란히 발에 비서 걷다가도 굳은 날이면 한 줄 풀섭을 골라밟으며 고무신을 벗기는 질척거림을 닦고나던 모습 참 선연하다. 1원에 3개짜리 독다마를 아껴 빨며 돌아오는 학교길은 멀어도 좋았지만 통신표엔 결석한 날이 왜 그리 많았을까. 그 들끼리 새삼 사무치는 건 가을 운동이 무렵의 사건일 때문일 거다. 운동에 맞춰 장날 어머니가 사다준 신발을 잃어버린 일이다. 습자부에서 붓글씨를 배우던 방과 후 헌 고무신짝 하나 남겨두지 않고 다들 집에 돌아간 신발장은 숨이 멎도록 아득했다. 복도를 모조리 뒤지고 아직 잠기지 않은 교실 문들까지 몇 번이나 열어보았지만 먼지를 불어가며 딱 이틀 신어본 그 검정 운동화는 끝내 찾을 수 없었지. 다늦게 운동장을 서성거리다 맥없이 끌고 오던 그 길. 몽실한 흙살 위 울먹울먹 따라오는 맨발 자국을 자꾸 뒤돌아보며 초승달을 데리고 집에 오던 그 길고 먼 들길이라니. 그 일은 초승달 한자 끌고 왔다라는 글로 나중에 썼을 만큼 오래 아팠다. 지금도 상가집 같은 데서 쉬 신발을 찾지 못해 안절부절 못하거나 버릴 때가 다 된 헌 신발에도 애착하는 각별한 버릇까지 남겼으니 말이야. 어디 그뿐이겠나. 밟으면 발등에 풀씨가 돋는 논두렁길도 좋다. 잘 익은 벼이 싹 찰랑찰랑 쓸어대는 너울이 좋고 저절로 툭 튀는 들콩 한 알 손바닥에 올리며 쐬는 나절 가옷 갈볕도 그만이라. 겨울 열대여섯 가오나무는 마을고사 공동우물이 있던 자리를 둘러서 새들이 날아가는 쪽으로 걸어가면 또 하루 고단한 삶의 밑줄을 긋는 지평선이 내리리라. 멀리서 보면 그저 아련한 한 줄 직선이겠으나 다가노라면 수많은 곡선들이 겹쳐 이루는 새끼줄 같은 것임을 알 거다. 그 위에 밤냄새를 풍기며 노는 저녁 구름을 맞으며 너는 비로소 생의 몸이 익으리라. 그거밖에 달리 내보일 것 없으나 여탈 알맹이가 없어 오히려 아름다워야 할 들판이다. 잠깐 들렀다 가기엔 밥심으로 살았던 들판의 뒷모습이 짠하겠지만 모처럼 짬을 내어 모두들 이물 없이 놀다가는 지평선 축제라도 다녀가시라.